กราบสบายดีตอนสวยจ้าพี่น้อง สบายดีเบิดทุกผู้ทุกคนเด้อจ้าพี่น้อง ยินดีต้อนรับสู่ช่องแม่น้องบอย คือเก่าคือเดิมจ้า มื้อนี้มาสวยจ้า มื้อนี้มาสวย หลายอันหลายแนว มื้อนี้เห็นแดดแล้วก็ลุงพรก็ลุยตั้งแต่เช้าเลยพี่น้อง มัดข้าวจ้ะกับน้องบิ๊ก ส่วนป้าบัวก็อยู่ฮ้านจ้ะ บ่ได้ลงไปดอกจ้ะ บ่มีไผอยู่ มื้อนี้ก็สิเตรียมอาหารถ่าสองพ่อลูกเพิ่นพี่น้อง สิเฮ็ดน้ำตกหมูพี่น้อง รอน้องบิ๊กกับพ่อจ้ะพี่น้อง ใกล้แล้ว ใกล้สิฮอดเวลากินข้าวเที่ยงแล้ว ป้าบัวก็เฮ็ดไป ขายเครื่องไป ขายของไปพี่น้อง ลงไปมัดข้าวซอยกันบ่ บ่ได้ลงจ้ะพี่น้อง ลงบ่ได้จ้ะ ใจนะอยากลงแล้ว อยากลงใจสิขาดแล้วป้าบัวนะ อยากไปซอยลุงพร แต่ว่าไปบ่ได้จ้ะพี่น้อง ต้องอยู่ฮ้าน ให้น้องบิ๊กอยู่ เพิ่นก็บ่สามารถเฮ็ดแทนป้าบัวได้อยู่เฮือนนี่พี่น้อง ก็เลยต้องให้น้องบิ๊กไปซอยพ่อ ส่วนแม่บัวกะประมาณนี้แหละจ้ะ เตรียมอาหารการกินไว้รอสองพ่อลูกจ้ะพี่น้อง เฮ็ดไปเนาะ สมคนหน่อยนี่แหละพี่น้อง ลุงพรเราว่าเราสิเอาให้แล้วมื้อนี้ แต่เบิ่งช่วงบ่ายพี่น้อง ช่วงบ่ายถ้าป้าบัวว่างป้าบัวก็สิลงไปอยู่ ถ้าบ่มีลูกค้ามากินเพิ่นนะพี่น้องนะ โอ้ย กล้องป้าบัวคือขาวลวกแท้ๆ พี่น้อง เบิ่ง เบิ่ง โฟกัสใหม่ก่อนน่ะ โอ้ย มัวแต่เฮ็ด ลืมเบิ่งกล้องพี่น้องเอ้ย ขาวเฮ็ดลวกๆ อยู่ ขอโทษขออภัยหลายๆ เด้อพี่น้องเด้อ เปิดมาก็ขาวเฮ็ดอวกลวกเนาะ เตรียมหอมก่อนพี่น้อง เตรียมหอมไว้ใส่น้ำตกหมูก่อน เพราะว่าป้าบัวย่างแล้วเรียบร้อยแล้วหมูก็ได้ เตรียมหอมไว้แล้วก็ซอยเนื้อหมูไว้ ถึงเวลาเพิ่นขึ้นมาก็จังโคเล่โคเล่ให้เพิ่นกินโลดเนาะพี่น้อง แล้วตอนนี้ว่างพอดีป้าบัวก็ได้ หั่นหอมแดงไว้ก่อน หอมแดงพี่น้อง ใส่น้ำตกหมู ตื่นมาก็เห็นแดดก็ค่อยสดชื่นหัวใจแน่พี่น้อง แต่ว่านี่มืดกึบมาอีกแล้ว ลม มื้อนี้มีลมตั้งแต่ตื่นนอนมา มีแดด มีลมพี่น้อง ก็ดี สิได้แห้ง สิได้กู้ขึ้นมาเรียบร้อยเนาะ ก็สิหยุดซะก่อน ลุงพรว่า หยุดให้เพิ่นผ่าน 6 ถึง 9 ไปซะก่อนพี่น้อง 6 ถึง 9 ถ้าเป็นไปตามพยากรณ์อากาศเพิ่นว่ากะจั่งลุยต่อเนาะพี่น้อง ยังบ่สายดอก ดีกว่าข้าวเน่า ป้าบัวก็สิหั่นหมูไว้ บ่ได้ลงไปเฮ็ดเวียก ก็สิแต่งอยู่ครัวกินนี่ล่ะถ่าเนาะพี่น้องเนาะ ไปนำ ขายของไปนำ พอได้ตื่มกันพี่น้องเอ้ย เฮ็ดจั่งใดซะ ถ้าแม่นแล้วน้องบอยบ่ได้ออกนำรถปั่นข้าวก็สิไคแน่อยู่ดอก สามพ่อลูกเพิ่น แต่ก็ยังว่าแหละเนาะ อยากได้มาตื่มกันพี่น้องเอ้ย ป้าบัวก็ได้ ค่าใช้จ่ายมันหลาย เวียกในเฮือนก็ค่อยเฮ็ดไป เฮ็ดได้ส่ำใดก็เอาส่ำนั้นเนาะ แต่ลุงพรลาวสู้อยู่แล้วล่ะพี่น้อง แต่ละปีกะ ลุงพรลาวสู้อยู่แล้ว แต่ป้าบัวบ่ได้ถ่ายคลิปกะสู้ บ่แม่นสิมาสู้แต่ตอนถ่ายดอกพี่น้อง ที่ผ่านมาก็ลุงพรลาวเป็นคนแบบ สู้เวียกสู้งานเพื่อครอบเพื่อครัว บ่แม่นย่างน้อยๆ อยู่ แต่ว่าสิบักหลายหนึ่งบ่จักนี่เนาะพี่น้อง อันนั้นให้เพิ่นกินให้อิ่มโลด หั่นเตรียมไว้ก่อน ถ้าเผื่อลูกค้ามาก็จั่งสิบ่ได้มาวนอันนี้เนาะ ตอนยังว่างนี่ ช่วงใกล้เที่ยงจักหน่อยลูกค้าป้าบัวก็มากินก๋วยเตี๋ยวแล้วพี่น้องเอ้ย แต่ป้าบัวก็เตรียม อยู่คนเดียวป้าบัวเตรียมไว้ทุกอย่างเลยพี่น้อง เพื่อความสะดวกสบายของเจ้าของ ถึงบ่มีเวลาถ่ายคลิป อันเตรียมอันนั่นเตรียมอันนี้คนเดียวเนาะ ตั้งแต่งอยู่ครัวกินให้อันคนสิไปทำงานตอนเช้าแน่ แต่เช้าๆ ก็ได้ ก็เลย อ่ะ เดี๋ยวจั่งพ้อพี่พ้อน้องตอนสวยก็ได้เนาะพี่น้องเนาะ ยามยุ่งก็คือยุ่งเนาะพี่น้อง ยามว่างก็พ้อกันดุๆ ยามยุ่งก็พ้อกันห่างๆ จั่งใดก็เข้ามาเป็นกำลังใจให้ป้าบัวแหน่เด้อพี่น้อง สิเมื่อยสิยุ่งส่ำใดก็มีพี่น้องเป็นกำลังใจก็ โอ้ย หายเมื่อยเลยพี่น้อง ป้าบัวก็ได้ กับลุงพรก็ ลุงพรก็อ่านคอมเมนต์พี่ อ่านคอมเมนต์น้อง เพิ่นก็ยิ้มปุ้ยปุ้ยได้พี่น้อง ลาวก็พอมีกำลังใจสู้ได้พี่น้อง เข้ามาให้กำลังใจลาว มันบ่มีผู้ใดมามัดซอยพี่น้อง ไผก็ลุยของไผ ลุยของไผของมัน ป้าบัวหาคนมาซอยลุงพรมัดข้าวแต่เช้าก็บ่ได้พี่น้อง ว่าอยากได้จักคนหนึ่งสองคนพอได้มาซอยลุงพร บ่มี เขาเจ้าก็ตัดข้าวใส่ฝน แล้วก็เห็นแดดนี่เขาเจ้าก็ไปมัดของเขาเจ้าเบิด คนแถวบ้านนี่พี่น้อง แต่แม่นว่ามีคนว่างป้าบัวก็สิมาซอยลุงพรอยู่ดอก จักคนสองคน ซอยลุงพรมัดข้าว แต่ก็บ่มี นี่ เตรียมไว้แล้วเรียบร้อย รอแต่ลุงพรกับน้องบิ๊กขึ้นมา แล้วก็ป้าบัวก็สิปรุง ปรุงโคเล่โคเล่ก็ให้พ่อลูกเพิ่นกินโลดพี่น้อง ต้องเฮ็ดหยังให้มันยุ่ง พ้อกันตอนสวยเด้อพี่น้อง มื้อนี้เด้อ เป็นจั่งใดทั้งพี่ทั้งน้อง ฝนหยุดละบ่ ทางป้าบัวก็คือสิหยุดแล้วล่ะ สิมาลูกใหม่ติ พยากรณ์อากาศเพิ่นว่าหั่นล่ะ ลมแบบนี้ ลมแล้วก็แดด ลมแล้วก็แดด ข้าวเพิ่นก็แห้งไวอยู่ดอก เพราะว่าเป็นข้าวตัดพี่น้อง เฮาบ่ได้เกี่ยวมือหั้นนะ เฮาตัดแบบเป็นแพบางๆ ไป แล้วเพิ่นถืกลมถืกแดดนั่นนี่ก็ประมาณ 2-3 ชั่วโมงเพิ่นก็แห้งแล้วพี่น้อง เพิ่นแห้งไวอยู่ ก็ดีอย่างนั้นนี่แหละ ข้าวตัดนะพี่น้อง แต่ว่าลุงพรตัดหลายมื้อ บ่ฮู้ว่าลุงพรสิมัดแล้วบ่มื้อนี้ ก็ลองเบิ่งนำกันพี่น้อง บ่แล้วก็มื้ออื่น ขอให้ฝนอย่ามาตกซ้ำอีกเนาะ บ่แล้วมื้อนี้ก็มื้ออื่น เฮ็ดไปเรื่อย ก็ส่ำคนเดียวหั้นแหละ น้องบิ๊กลาวก็บ่ทันได้เคยมัดข้าวพอปานใด ก็จักสิมัดซอยพ่อได้พอส่ำใดแหละพี่น้อง ปีที่แล้วป้าบัวลุย ป้าบัวลุยเอง ป้าบัวหยุดเลยนี่ หยุดร้านก๋วยเตี๋ยวนี่ หยุดเบิดเลย เพราะว่าอีตนลุงพร แล้วก็บวกกับอันพ่อป้าบัวบ่ค่อยสบายแน่นะ ก็ยังมีพ่อเด้พี่น้อง ปีที่แล้วนี่ ตื่นมากะป้าบัวลุยแต่เช้ากับลุงพร มัด 8-9 โมงนี่ถือว่ามัดแล้ว แล้วก็ลุงพรก็ตัดข้าวต่อแต่ละมื้อ ปีที่แล้ว แต่มันบ่ได้หนีฝนแบบนี้เด้พี่น้อง เฮ็ดอิหยังมันก็บ่ได้คาราคาซังอะนะ เฮาเฮ็ดไปเรื่อยๆ เรื่อยๆ เรื่อยๆ นะ ปีที่แล้วนี่นะ มันบ่ได้ว่าสิว่า โอ้ย มาย้านฝนอิหยังแนวนี้นะ ตื่นเช้ามาป้าบัวกับลุงพรก็สิมัด 8-9 โมงเสร็จแล้วก็ขึ้นมากินข้าวเช้า กินข้าวเช้าเสร็จแล้วก็ลุงพรก็ลงไปตัด ป้าบัวก็จะมาเปิดร้านขายเครื่องอันนี้ ขายของอันนี้เด้ สิเฮ็ดแบบนี้ ปีที่แล้ว ตอนนี้ก็สิเป็นเวลา 11 โมงแล้วพี่น้อง ใกล้แล้ว ทั้งสองพ่อลูกเพิ่นสิขึ้นมาแล้ว ป้าบัวก็เตรียมถ่าเรียบร้อยแล้วจ้ะ แต่ว่าลมแฮงแฮงพี่น้องเอ้ย ลมจนว่าฟังเสียงอิหยังก็บ่ค่อยได้ยินเลย บ้านป้าบัวเงียบ มื้อนี้ไผก็ลงท่งลงท่าเบิด เห็นแดดเลย บ้านเงียบอิงติง มีแต่แบบทยอยขึ้นมาซื้อเครื่องดื่ม ซื้อหยังลงไปกินอยู่ท่งนั่นแหละพี่น้อง คนอยู่ในบ้านนี่เงียบกิ๊บ เหลือแต่ป้าบัวอยู่ฮ้านคอกมอกคนเดียว โอ้ย ลมพี่น้อง ลม ลมพัดถุงขนมมาบังหน้าเลย ก็บอกว่าบ่มีหยังดอกพี่น้อง เข้ามาทัก เข้ามาทาย เข้ามาสบายดีพี่น้องตอนสวยๆ คิดฮอด ก็เลยหาโอกาสแวบเข้ามาทักทายสบายดี บ่อยากห่างหายไปโดน คิดฮอดจ้า บ่มีสาระหยังดอก ก็มาอัปเดตให้เบิ่งว่า จั่งใด ป้าบัวหายไปไส มื้อนี้บ่เห็นลงคลิป ยุ่งแน่น้อยหนึ่ง พี่น้อง ยุ่งน้อยหนึ่งเด้อ บ่มีหยังดอกจ้า ก็พบป้าบัวคลิปหน้าจ้ะ สำหรับคลิปนี้ก็ลาแล้วจ้าพี่น้อง ขอบคุณทุกกำลังใจ ขอบคุณทุกการติดตามเด้อพี่น้องจ้า ฝากเบิ่งโฆษณาให้ป้าบัวแน่เด้อ พอมีกำลังใจเด้อจ้า ไปแล้ว ไปแล้ว พ้อกันคลิปหน้าจ้า